그라운드 마스터 특허 공법으로 운동장 작업 완료. 서울 증산초등학교. 안녕하세요. 안전하고 쾌적한 학교 운동장 환경 조성을 위해 오늘도 최선을 다하는 주식회사 스마츠입니다. 서울 은평구에 위치한 증산초등학교에 운동장 표면 정리 및 소금 살포 작업 다녀왔습니다. 증산초등학교 운동장은 곳곳에 잡초가 자리 잡고 있었고 운동장 내에 라인 포인터가 다수 식재되어 있었습니다. 학교 운동장에 자리 잡은 잡초, 잔돌, 라인 포인터를 제거하고 소금 살포 작업까지 진행하게 되었습니다. 본 작업은 주식회사 스마츠의 특허 공법인 그라운드 마스터 공법으로 시공되었습니다. 주식회사 스마츠와 서면 합의 없이 그라운드 마스터 공법을 사용하여 운동장 시공 시 법적 책임을 물을 수 있습니다. 반드시 주식회사 스마츠와 서면 합의 후 사용하여야 합니다. 그럼 증산초등학교 운동장 작업 현장으로 가보시죠. 운동장 곳곳에 노랗게 죽어가고 있는 잡초가 자리 잡고 있습니다. 특히 놀이터 주변 및 비구 방지대 근처에 잡초가 무성하게 자라 있네요. 라인 포인터가 운동장에 식재되어 있을 경우 제거 후 운동장 작업을 진행합니다. 잡초가 무성하게 자라는 운동장은 소금 살포 작업의 효과를 보실 수 있습니다. 본격적인 운동장 표면 정리 작업을 시작합니다. 차량에 대형 펜탄불을 연결하여 운동장 표면 3에서 5cm를 힘있게 긁어주면서 잡초, 잔돌 등의 이물질을 제거하고 운동장 전체 표면을 깔끔하게 정리합니다. 증산초는 특히 비구 방지대 뒤쪽으로 잡초가 자라 있었는데요. 이런 좁은 곳은 장비 진입이 어려워서 인력이 직접 작업합니다. 학생들의 안전을 위해 식용 천일염으로 운동장 소금 작업을 진행합니다. 운동장의 컨디션에 알맞는 소금량을 일정한 간격으로 포설합니다. 그라운드 클리어를 이용하여 살포한 소금을 믹싱합니다. 평탄부, 필터부, 롤러부가 하나로 되어 있어 보다 신속한 작업이 가능합니다. 둥글게 원을 그리면서 운동장 구석구석 꼼꼼하게 소금 믹싱 작업합니다. 운동장 마무리 작업은 ATV에 메쉬 필터를 연결하여 직선 주행하며 작업합니다. 마지막까지 운동장 구석구석 깔끔하게 마무리합니다. 운동장 표면에 자리 잡았던 잡초가 깔끔하게 제거되었고 운동장 본연의 색감과 탄성을 복원하여 우리 학생들이 사용하기에 쾌적한 운동장으로 탈바꿈하였습니다. 학생들에게 안전하고 쾌적한 운동장을 제공하고자 저희 스마츠를 믿고 선택해주신 서울 증산초등학교 모든 선생님들께 감사 인사드립니다. 마사토로 조성된 운동장은 꾸준한 관리 작업이 진행되어야 우리 학생들이 쾌적한 환경에서 체육활동할 수 있는데요. 현실적으로 학교에서 직접 꾸준히 관리하는 것에는 한계가 많습니다. 저희 스마츠는 마사토 운동장 관리 전문기업이며 그라운드 마스터 특허 공법으로 운동장을 관리 작업하고 있습니다. 현재 운동장 관리에 어려움이 있으신가요? 저희 스마츠에게 문의하셔서 알맞는 작업과 현실적인 견적으로 상담받아보세요. 감사합니다.